ตอนแลงก็ตอนค่ำมื้อนี้ ผู้ข้าป่าทองคำพาชม มาบริเวณอุทยานภูผาแด่น หรือว่าอ่างเก็บน้ำบ้านหนองไผ่ ตำบลดงมะไผ่แล้วพี่น้อง อันนี้ บรรยากาศก็เวิ้งว้างเด้ เบิ่งแล้วก็ปลาบ่อนไถปลาคือสิหลาย เบิ่งแล้วนี่ นี่นะคือบริเวณอ่างเก็บน้ำบ้านหนองไผ่ หรืออุทยานภูผาแด่นพี่น้องนี่ ไผบ่จักบ่เห็นกะผู้ข้าเอามาให้เบิ่ง นี่คือเขตบริเวณอ่างเก็บน้ำบ้านหนองไผ่ ตำบลหนองไผ่ ใกล้ๆกับตำบลนาตาลเด้ บ่ได้ไกลเด้ นี่ บ่ไกล ใกล้ๆกับเต่างอยพี่น้อง เนี่ย อ่างเก็บน้ำบ้านหนองไผ่อันนี้ เพราะบริเวณนี้ผู้ข้าเคยมาตึกแหแซ่มองเด้ เพราะมันบ่ไกลเนาะ บ่ไกลจากบ้านเด้อันนี้ แต่เดี๋ยวนี้เขาเจ้าเปลี่ยนแปลงมาเป็นเจ้าหน้าที่มาดูแลเนาะ ป่าไม้ ป่าไม้เพิ่นมาดูแลได้ มาเปลี่ยนแปลงเป็นอุทยาน ว่าง่าย อุทยานภูผาแด่นเลย มีเจ้าหน้าที่เพิ่นเต็มในบริเวณนี้ เพิ่นมาอยู่มาดูแล ว่าง่าย มาดูแลพื้นที่ในนี้ นี่ ป่าไม้ ป่าไม้หลายเด้ มาอยู่บริเวณอ่างเก็บน้ำบ้านหนองไผ่ ตำบลดงมะไผ่อันนี้ ผู้ข้าป่าทองคำพาชม มื้อนี้เอาภาพบรรยากาศอ่างเก็บน้ำบ้านหนองไผ่มาให้เบิ่งมาชมได้ นี่คือภาพบรรยากาศโดยรวมของอ่างเก็บน้ำบ้านหนองไผ่ ตำบลดงมะไผ่ได้ หมู่นี้เขาเจ้าเฮ็ดอันหม่องอันคนมาเซลฟี่ถ่ายรูปพี่น้องนี่ ถ่ายรูปได้นี่ สิมีสะพานนะ สะพานย่างไปถ่ายรูปในเก้าอี้ได้ ไปถ่ายรูปไปง่าย ไปมากะค่ำๆมากะคนมาหลายได้แต่เก่านี่ บริเวณนั้นอ่างเก็บน้ำบ้านหนองไผ่ ตำบลหนองไผ่นี่ ปกติมันสิมีคนมาหลาย ค่ำๆมื้อนี้คนบ่หลายเด้ ปกติมาแต่เก่าคนสิหลายเด้บริเวณนี้ ตอนค่ำมื้อนี้ผู้ข้าป่าทองคำพาชม พามาชมอ่างเก็บน้ำบ้านหนองไผ่ ตำบลดงมะไผ่พี่น้อง ไผจั่งมาเที่ยวมาชมก็มาได้นี่ คักบรรยากาศภูเขาป่าไม้ เดี๋ยวเบิ่งก็คักได้นี่ เดี๋ยวไปก็มีแต่ภูแต่ผาได้ มีแต่ต้นไม้ ว่าง่ายนี่ นี่นะคือเขตอุทยานของภูผาแด่นเลยพี่น้อง อันนี้ ผู้ข้าป่าทองคำพาชม เอาภาพบรรยากาศอ่างเก็บน้ำบ้านหนองไผ่มาให้เบิ่งมาชมนะ ทิวทัศน์สวยงามคักบรรยากาศ